after taking notes for go on to the questions below. Can I drop in for a second, Professor Kurtz? Absolutely, William. Have a seat. You mentioned something in class today that I'll focus my term paper on, but I need to learn more about it first. I'm referring to pendulum clocks. You understand what a pendulum is, right? It's a metal rod that hangs vertically from the clockworks. On its opposite end is a weight called a bob. So what don't you understand? You said that without the pioneering work of Italian scientist Galileo Galilei, the pendulum clock might have never seen the light of day. Oh, right. We credit a Dutch scientist named Christiaan Huygens with the invention of the first pendulum clock in 1656. But Huygens was inspired by Galileo. So Galileo created a clock? He and his son did indeed work on one. Galileo had the idea for a pendulum clock in 1637, and his son continued to work on it till 1649, when he died with the clock unfinished. But it was Galileo's discovery of isochronism that inspired Huygens. You lost me there. Isochronism means equal amounts of time. While sitting in a church at the University of Pisa, Galileo noticed a chandelier swinging back and forth overhead. The time of each swing was constant. And it was that steady motion that allowed Huygens to create his clock? Yes, Huygens used the pendulum's steady motion to regulate the speed at which his clock worked. Thanks, Professor. I think I've got it now. 바로 다시 들어볼게요. Listen carefully to part of a conversation between a professor and a student and take notes in the blanks provided. You will hear the conversation only once. Therefore, after taking notes for 10 seconds, go on to the questions below. Can I drop in for a second, Professor Kurtz? Absolutely, William. Have a seat. You mentioned something in class today that I'll focus my term paper on, but I need to learn more about it first. I'm referring to pendulum clocks. You understand what a pendulum is, right? It's a metal rod that hangs vertically from the clockworks. On its opposite end is a weight called a bob. So what don't you understand? You said that without the pioneering work of Italian scientist Galileo Galilei, the pendulum clock might have never seen the light of day. Oh, right. We credit a Dutch scientist named Christiaan Huygens with the invention of the first pendulum clock in 1656. But Huygens was inspired by Galileo. So Galileo created a clock? He and his son did indeed work on one. Galileo had the idea for a pendulum clock in 1637, and his son continued to work on it till 1649, when he died with the clock unfinished. But it was Galileo's discovery of isochronism that inspired Huygens. You lost me there. Isochronism means equal amounts of time. While sitting in a church at the University of Pisa, Galileo noticed a chandelier swinging back and forth overhead. The time of each swing was constant. And it was that steady motion that allowed Huygens to create his clock? Yes, Huygens used the pendulum's steady motion to regulate the speed at which his clock worked. Thanks, Professor. I think I've got it now. 1. Why does the student visit the professor? 바로 한번 해볼까요? 막 펜듈럼 하고 갈릴레오 갈릴레이 나오는 거 보니까 뭐에 대한 내용이 있는지 하나씩 보면서 가보자. Can I drop in이라고 했으니까 내가 잠깐 들어가도 되겠냐? For a second, 잠깐. Professor Kurtz 선생님. Absolutely. 뭐 당연하지. 들어와, William. Have a seat. 앉아. You mentioned something 오늘 그 수업에서 하나 말씀하신 게 있잖아요. Something that 이렇게 해가지고 얘 앞에 선행사를 꾸미고 있는 거임. 내가 지금 현재 focus my term 내가 지금 현재 할 건데 나의 term paper로 term paper가 뭐겠냐? term이 뭐지? term이 뭐냐? 시험이라는 뜻도 있는데 midterm, final term, 중간고사, 기말고사긴 한데 term이 또 있는데 학기 기간이라는 뜻이 있다. 막 용어도 있고. 그래서 여기서는 텀 페이퍼니까 나, 뭐 학기마다 이제 레포트 같은 거 쓰는 게 있거든요. 그러니까 학기 페이퍼에 내가 지금 현재 집중할 something을 언급하셨다.
I need to learn more about it. 난 그거에 대해서 솔직히 처음 다시 한번 알아보고 싶다. 자기 그 학기 레포트에 있는데 그 주제를 말씀하셨나 봐. 그래서 그 주제에 대해서 좀더 알고 싶다. I'm referring to 제가 지금 펜듈럼 클락. 펜듈럼 클락이 뭐냐면은 괴종시계를 말합니다. 제가 사진도 하나 세팅했는데요. 요렇게 생긴 거. 예. 네. 괴종시계 요렇게 뭐 추달링 요런 시계를 바로 괴종시계라고 하거든요. 사진이나 하나 이렇게 띄워줄까요? 이렇게. 요 괴종시계 펜듈럼 클락에 대해서 제가 지금 언급을 하려고 해요 라고 하는 거죠. refer to가 언급하다, 참고하다 뭐 이런 식이니까 이거 말하려고요. 그러니까 you understand, 이해하지? what a pendulum is. 펜듈럼이 뭔진 알지? 그래서 right 맞지? 그러니까 it's a metal rod 아니야. 로드가 막대기거든? 메탈 로드가 메탈 막대기다. 얘가 펜듈럼이 뭔진 알아? 그러니까 메탈 막대기잖아요. 근데 그 메탈 막대기가 that hangs 걸려 있잖아요. Vertically from clockwork에. Vertically가 뭐지? 수직으로 from clockwork에. 그러니까 시계 수직으로 달려져 있는 거잖아요? 하면서 뭐 맞죠? 수직으로 달려져 있죠? 그리고 it's opposite end에. opposite end는 어디지? 반대 끝. 그러니까 원래 이제 막대기라는 게 있으면 한쪽 one end가 있고 나머지 the other end가 있는 거지 않겠어? 뭐 이런 거니까. 그래서 한쪽 끝과 나머지 끝 이렇게 한쪽 다른 쪽 끝. 그 다른 쪽 끝에는 is your weight가 있대요. called bob이라고 불려지는. bob이 이제 바로 추거든요. 추라고 빌려지는 진동이 하나 있다라는 거예요. 저기에 뭐 weight 달려져 있는 게 있다라는 거죠. 뭐 그거잖아요. 이렇게 뭐 막대기가 있고 메탈 막대기가 있고 그 끝에는 추가 달려 있잖아요. 근데 얘가 교수님이 so what don't you understand? 네가 이게 뭐 단군문이야? 이런 식으로 얘기를 해요. 이 말을 왜 하냐? So, what don't you understand? 얘는 왜 말해? 이 말을 왜 하냐? 네가 뭐 이해 못하는 게 뭐냐? 라고 말하는 건 얘가 말한 게 정확했기 때문이지. 너 펜듈럼이 뭔지는 알아? 그러니까 펜듈럼이 이거래. 펜듈럼 말하는 게 너무 정확한 거야. 그래서 그러면 네가 이해 못하는 게 뭐야? 라고 이제 물어보니까 얘가 대답을 하죠. You said that 말씀하셨잖아요. Without 뭐가 없다면 하면서 이제 이탈리안 사이언티스트인 갈릴레오 갈릴레이의 파이어니링한 워크라고 나오는데 파이어니링이 뭐지? 개척적인? 선구적인? 이런 느낌일 거니까 굉장히 개척적인 갈릴레오 갈릴레이의 그 작업이 없다면 아마 펜듈럼 클락은 might have pp. might have pp 오늘부터 뭐였어? 뜰지도 모른다. 시험 어떻게 봤대? 했을지도 모른다. Never. 못했을지도 모른다. See the light of the day. 하루에 빛을 보지 못했을지도 모르겠다. 이렇게 해석을 하시면 되겠죠. 그러니까 갈릴레오 갈릴레이의 이런 선구적인 작업이 없었다면 이 펜들럼 클락이라는 것 자체가 빛을 보지 못했을지도 모르겠다고 you said 말씀하셨죠. 이렇게 얘기를 한 거야. 그래서 맞다. 우리는 크레딧 한다. 그래서 credit이라는 단어 진짜 많이 나오거든. credit with 이렇게 많이 써가지고요. A의 업적을 치하한다라는 말이 좀 있죠? 업적을 인정해준다. 뭐 이런 식으로 쓸 때, 그때 credit이라는 단어를 쓰거든요. 맞아. 그러니까 이 사람이 없으면 안 된다고 말했지. 우리는 그 크리스티안 후이겐이라는 이름을 가지고 있는 더치 사이언티스트를 업적을 치하해주지. 근데 이제 혹시 더치 사이언티스트, 더치가 여러분, 더치페이 그 더치 말고요. 물론 스펠링이 똑같아요. 스펠링이 똑같은데 어쨌든 간에 더치가 그거거든요. 뭐 코리안 사이언티스트, 재패니즈 사이언티스트처럼 저 국가 이름이긴 한데 더치가 이게 무슨 사이언티스트 이게? 네덜란드. 네덜란드예요. 네덜란드를 더치라고 하거든요. 그 네덜란드 사이언티스트인 크리스티안 후이겐이라는 사람한테 이제 업적을 치하해 준다는 거야. 위드 무엇의 업적이냐면 인벤션 이제 만든 거지. 첫 번째 펜듈럼 클락을 인 1656년에. 이 사람이 만들었구나, 괴종시계를. 그래서 이 괴종시계를 만든 후이겐에게 업적을 돌리고 있죠. 근데 후이겐이 was inspired by 갈릴레오. was inspired by는 뭐야? 영감을 받았다 이거지, 갈릴레오한테. 그럼 갈릴레오 덕분이긴 하네. 그렇다면 갈릴레오가 이 클락을 만들었나요? 그래서 그와 그의 아들이 디즈 했어요. 인디드 실제로 work on one. 요거에 이제 작업을 하긴 했다라는 거죠. 갈릴레오가 가지고 있었거든요, 아이디어를.
그 for 펜듈럼 클락에 대한 아이디어는 그래도 1637년에 가지고 있었네. 얘가 만든 건 1656년이니까 거의 근 20년 전에 생각은 갖고 있었다. 그리고 그의 아들이 계속해서 continue to 하려고 했습니다. 1649년까지 이거의 작품을 계속 하거든요. 근데 이제 아들도 죽었어. When he died with the 이 클락이 unfinished 한 채로. 그러니까 뭐 끝나지 못한 채로. 결국엔 아들도 죽어버린 거야. 근데 그래도 이 뭐지 갈릴레오의 디스커버리 별그 발견을 했단 말이야. 바로 무엇의 발견? 아이소크로니즘이라고 계속 나오거든요. 이 아이소크로니즘의 발견이 그것이 인스파이어 그 감명을 줬다. 후이겐에게 감명을 줬다라는 거죠. 그럼 이제 아이소크로니즘이 찾으면 뭐라고 나오냐면 등시운동이라고 나오거든요. 여러분들이 아는 거안 알던데 아빠네. 이게 뭐냐 이게? 등시운동, 아이소크로니즘. 이렇게, 이거 알지? 있잖아. 이렇게, 뭐, 이렇게, 이렇게, 여기까지 올라가면, 막, 여기, 얘도 여기까지 올라가고, 그거 있잖아요. 이거 뭐, 등시운동 말고 다른 운동, 이름도 다른 거 있던데? 진자운동이었나? 뭐, 이런 거였던 것 같아. 그래서 제가 이제 아이소크로니즘이라고 구글링하면 이렇게 나오거든요. 스윙을 왔다 갔다 할때그 펜듈럼 추가 이렇게 왔다 갔다 할때그 밸런스를 잡고 똑같은 시간에 있다라는 거예요. 요만큼 가면 요만큼 가고 조금 움직인다라는 거죠. 이퀄 타임. 시간이 똑같다. 이렇게. 요게 아이소크로니즘을 찾으시면 바로 나오거든요. 그래서 이 아이소크로니즘을 갈릴레오가 발견을 했고 그게 후이겐에게 영감을 줬다. 거기서 얘가 이렇게 하는 거. You lost me, dear. 당신이 거기서 나를 잃게 했어요. 난 거기서부터 이해가 안 간다. 라고 얘기를 한 거겠죠? 그래서, 아이소크로니즘이 뭐냐면, means equal amount of time이야. 시간이 똑같은 걸 말한다. 이게, 그, 갈릴레오가, while sitting in a church, 앉아 있어가지고, at the University of Pisa 대학교에 이제 철치에서 앉아 있었거든? 근데 이제 갈릴레오가 노티스를 하단 말이야. 혹시 있잖아, 이거 보면 안 보이냐? 노티스. 안 보여. 보여야 돼. 보여. 네, 지각동사잖아요. 지각동사라서 ing 나왔잖아요. be나 observe나 watch나 해가지고 봤다. 목적어가 이거 하는 걸 봤다. 이렇게. 똑같이. 노티스급 지각동사란 말이야. 그러니까 피사대학교에 철치에 앉아 있다가 갈릴레오가 발견을 했단 말이지. 샹들리에가 스윙잉 백앤 포스 왔다 갔다 앞뒤로 왔다 갔다를 움직이고 있는 걸 발견했어. 머리 위를. 그래서 타임 오브 이치 스윙이요. 그 각각 왔다 갔다 하는 각각의 스윙의 시간이 워즈 컨스턴트 하다라는 걸 발견했겠죠. 오늘 컨스턴트 자주 있었는데. 일정한, 항상한, 항상적인이라고 보시면 되겠죠. 그래서 그 시간이 일정하다라는 것을 발견. And it was 그러면 that steady motion 바로 그 일정한 steady motion이 허락하게 해준 거네. 후이겐이 뭐할수 있게 본인의 클락을 만들 수 있게 허락하게 해준 거죠? 맞다. 후이겐이 그 사용을 했다. 그 추의 스테디한 모션을 왔다 갔다가 스테디한 모션을 이거를 사용했다는 거죠. 그뭐 하려고? 레귤레이트 조절하려고 스피드를. At which clock worker. 클락이 작동하는 스피드를 조절하기 위해 가지고 그 일정한 스테디 모션을 사용을 했다라고 보시면 되겠죠. 아니, 1초가 길었다, 짧았다, 길었다, 이러면 안 되잖아요. 일정한 그 시간대를 이용을 한 거겠죠. 시간 스피드를 조금 조절을 하려고. 그래서 그거다라고 하니까, 아, 프로페서 감사하다고. 내가 이제야 이해가 된다고. 이렇게 얘기를 하고 있죠. 여기까지 뭐 나쁘지 않죠? 그, 펜듈럼 클락을 만든 건 갈릴레오 갈릴레이니? 후이겐이 만들었어. 근데 이제 그첫 시작의 컨셉을 갈릴레오 갈릴레이가 생각을 했고 완성은 못했고 그 다음에 후이겐이 완성했고 그렇게 생각을 하시면 되겠죠? 그럼 문제를 한번 바로 풀어보도록 하겠습니다. 니들이 할수 있습니다. 난 니들이 말해주는 대로 할 거야. 내가 이 펜듈럼이라는 건 뭐라고 니네 가능한 빨리 쳐봐. 할수 있으면 니들이 말할 거임. 뭐 메탈 도움이 절실히 필요해. 메탈 노드야.
메탈로 된 막대기야. 근데 이게 어디에 달려있다고? 그럼 어디에 달려있어 얘가? 클럭워크. 바로 그 시계에 버티컬하게 달려있다고 했죠? 그 다음 그리고 그 바깥 이 뒤쪽에는 이 끝에 쪽에는 그게 달려져 있었고, 그 다음 크리스티안 후이겐 같은 경우가 만들었단 말이지. 펜듈럼 클락을 만들었단 말이야. 1656년에. 이거 누구에게 감명받은 거였냐? 갈릴레오 갈릴레이인데 그거 쓰기 귀찮으니까 갈갈이라고 쓰겠어. 갈릴레오 갈릴레이한테 이제 이걸 받았어. 그 다음에 여기 또 갈릴레오다. 갈릴레오는 아이디어를 갖고 있었단 말이지. 이 클락에 대한 아이디어를 갖고 있긴 했어. 완성을 못한 거지. 근데 이게 이 여기 어디 뭐가 작곡해? 1637년. 네. 1637년에 아이디어는 갖고 있었음. 그래가지고 이제 이 클락에 대한 워크를 하거든요. 위드 선이랑 같이. 근데 선이랑 했어. 근데 unfinished. 완성은 못해. 그래서 얘가 이제 그래도 아이소크로니즘이라는 개념을 발견했거든. 근데 아이소크로니즘이 뭐라고? 이것 어마운트 오브 뭐야? 첫 번째. equal amount of time, 시간이 똑같은 거. 그것이 이제 아이소크로니즘이란 말이야. 이걸 발견했어. 얘가 이걸 어떻게 발견했냐면은, 이 샹들리에 이것의 시간이 컨스턴트하다라는 거 봤거든. 샹들리에, 예, 뭐가? 스윙이? 예, 스윙이 같다라는 걸 발견을 한 거지. 후이겐이 그래서 유지돼 사용을 한단 말이야. 펜듈럼에 이것을 이거 하려고, 이거 목적이 걸리고, 이거 하려고 이걸 사용한단 말이야? 펜듈럼에 뭘 사용했지, 우선? 펜듈럼에 이거 한 이거, 클락에 우선 무엇을 조절하려고? 스피드를 조절하고 싶었고, 펜듈럼에 뭐? 스테디, 모션을. 일정하게 왔다 갔다 하니까 그 스테디 모션을 사용을 해서 클락의 스피드를 조절하기 위해서 사용을 하죠. 만들게 되었다. 라는 거고요. 뒤에는 1, 2, 3, 4를 풀어보긴 할 건데, 한 명씩 물어볼 거야. 한 명씩 물어볼 거고, 2번에 보시면 이게 프로페서가 왜이 말을 했나요인데요. 프로페서가 이 말을 하거든요. What don't you understand? So, 그렇다면, What don't you understand? 이라고 왜 말했을까요? 이겁니다. 물어보겠어. 1분이면 되지. 하나씩 가. 첫 번째부터. 왜 스튜던트는 프로페서를 방문했나요? 누가 하냐면, 오겸이? 오겸아, 스튜던트는 왜 프로페서한테 발견했냐? 방문했냐? 답은 C? 좋아요. 얘가 본인의 뭐지? 텀 페이퍼를 내야 되는데, 거기에서 모르는 게 있는데, 좀 알려줄 수 있겠냐? 하면서 가거든요. 근데 이거 되게 많이 틀린 친구가 뭐 틀렸는지 뭐 골랐는 줄 알아? A 골랐을걸? A를 많이 골랐더라고. 네. 펜듈럼 모션에 대해서 더 많이 알고 싶어서, 얘는 펜듈럼에서는 알아. 정확하게 설명했다니까? 거기 메탈 로드고요. 이런 식으로 정확하게 설명했기 때문에 A 아니야. 괜찮아? 오케이. 그럼 B번, 두 번째. 프로페서가 왜, so, 그렇다면, what don't you understand? 이라고 말한 이유는 무엇일까요? 레오 되냐? 몰랐냐? 몰랐어? 해봐. 하고 나서 레오가 대답해. 한데, B 같아? C 같아? 골라봐. B야? B야? 오븐. 시리가 대답을 했네. 굉장히야. B! 답은 B. 왜이 말을 했냐면, 야, 그렇다면, so, what don't you understand? 왜뭘 모르는 거야? 이거는 스튜던트가 펜듈럼에 대한 데피니션을 말했는데 그게 정확했단 말이야. 그럼 네가 모르는 게 뭐야? 궁금했으니까 말을 했겠죠. 답은 B로 갑니다. 좋아요. 다음에 3번. 이것 좀 틀렸더라. 이거 누구한테 물어볼지 몰라.
How did the chandelier display the characteristic of isochronism? 샹들리에가 아이소크로니즘의 특징을 어떻게 보여주고 있나요? 어떻게 보여줬나요? 공유해도 돼? 몰랐어. 답은 D요. 좋습니다. 야, 봐. 아이소크로니즘은 왔다 갔다 하는 시간이 똑같은 거라며. 이퀄 타임이라며. 그럼 지금 봐봐. 그 움직임의 시간은 계산이 안 돼. 이거 잘못됐고. 다음. 얘가 왔다 갔다 앞뒤로 왔다 갔다 하는데 절대 멈추지 않아. 이건 뭐야? 네, 이것도 아니고. 다음. 얘가 완전 자유롭게 움직여. 자유롭게 움직이면 안 돼. 왔다 갔다 하면 움직여야지. 이번에 그 왔다 갔다 움직이는 거에 시간이 didn't vary가 무슨 뜻이? 다양하지 않음이 뭐겠음? 일정하다라는 거 아니겠음? 그렇게 되니까 다음 뒤로 가겠죠. 다음 4번. 뭐걸로 놀아? 4번에 우선 안 되는 게 하나 있대잖아. 한계는 아예 아니고, 이제 시간 순서대로 할 건데, 한계가 아예 아니래. 평소에 골랐어? 한계 아닌 게 뭔데? D요. 후이겐은 갈릴레오 클락 디자인에, 갈릴레오는 클락을 만들지 못했어요. 그렇기 때문에, D 탈락. 순서대로 한번 해볼까? 요거 누가, 종현이가 해. 종현아, 우선 첫 번째든, 네 번째든, 제일 끝에 일어난 일이든, 제일 처음 일어난 일이든, 뭐든 하나 해봐. 제일 첫 번째. 우선 여러분 A입니다. 아이소크로니즘이라는 컨셉이 발견이 돼요. 그게 1. 네가 끝까지 더 해봐. 갈릴레오가 이거에 대해서 엠비전이 생각한다라는 거 상상을 했어? 그 다음에. B. 근데 갈릴레오가 죽어가지고 펜들럼 클락은 못했어? 그 다음에 D. 마지막 E. 후이겐이 그래서 펜들럼 클락을 만들었어? 그게 맞지? 결국에는 후이겐이 만든 게맨 마지막이고, 생각 먼저 해요. 아이소크로니즘이라는 생각을 하고, 올라, 이거로 펜들럼 클럭을 만들어야겠다, 씨. 근데 펜들럼 클럭을 못 만들죠, 죽어가지고. 그래서 결국에는 후이겐이 만들어요, 디. 마지막 이. 이렇게 가주시면 되겠죠? 오케이. 뭐요? 나름 골랐네요. 오케이. 요거랑요, 우리 그 방금 봤던 데일리 테스트 있죠? 네. 그거 오답, 간단하게 하겠습니다. 아마 없으면 그냥 안할 거고요.